네, 교수님, 기침이면 기침이지 이 만성기침이라는 단어 자체가 우리 구독자분들도 그렇고 굉장히 생소하신 분들이 많으실 것 같은데 어떤 상태인가요, 이 만성기침? 일반적으로 기침은 우리 몸이 외부 자극이라든지 세균으로부터 몸에 있는 호흡기를 보호하기 위해 하는 자연스러운 반응입니다. 네, 그런 기침은 대부분 몇 주 안에 자연스럽게 사라지는데요. 기침이 8주, 즉 2달 이상 지속이 되면 이것은 병적인 상태로 저희가 분류를 하게 되고요. 이걸 저희가 만성기침이라고 부릅니다. 근데 이게 기침이 잠깐만 나와도 정말 고통스러운데 이게 오래 지속되면 정말 힘들 것 같다는 생각이 들거든요. 기침이 오래 가면 그만큼 일상생활도 힘들고 또 잠도 아까 교수님께서 말씀해 주셨다시피 설치실 것 같은데 혹시 이럴 때 치료는 어떤 방식으로 진행이 되나요? 만성기침의 치료는 단순히 기침을 줄이는 것이 아니라 그 원인을 찾아서 근본적으로 치료하는 것이 중요합니다. 그래서 흡연자 같은 경우는 반드시 금연을 해야 되고 기침을 유발할 수 있는 약을 복용하고 있다면 약제를 바꾸는 것이 필요할 거고요. 그리고 약물 치료 같은 경우는 원인 질환에 따라서 좀 달라집니다. 예를 들어 비염이나 부비동염이 원인이 되는 상기도 기침 증후군의 경우에는 항히스타민제라든지 비강 분무 스테로이드를 사용해서 코 염증을 줄이면서 기침을 치료할 수 있고요. 물론 이때 식염수 세척도 굉장히 도움이 됩니다. 그리고 특별한 원인 없이도 기침 신경이 예민해진 기침 과민 증후군의 경우에는 기침 신경 자체를 안정화시키는 그런 약물도 굉장히 도움이 됩니다. 근데 이게 치료도 치료인데 기침이 오래되면 약으로만은 좀 부족할 것 같다는 생각이 들거든요. 혹시 약 복용만으로는 좀 부족한가요? 약물 치료는 만성기침의 원인 질환을 치료하는 데는 꼭 필요합니다. 하지만 약만으로 완전히 좋아지기는 어렵습니다. 왜냐하면 그 기침 자체가 생활 습관이라든지 환경 요인과 깊게 연관되어 있기 때문인데요. 아까 말씀드렸지만 매운 음식이라든지 카페인, 늦은 야식 이런 것들은 위산 역류시켜서 기침을 유발할 수도 있고요. 흡연이라든지 미세먼지라든지 강한 냄새 이런 자극들도 기침을 더 심하게 만들 수 있습니다. 그래서 즉 아무리 좋은 약을 쓰더라도 저희가 이런 요인들을 그대로 둔다면 기침이 낫지 않고 쉽게 다시 재발할 수 있습니다. 그래서 약물 치료와 함께 생활 습관을 조절하고 그런 환경 관리가 반드시 병행이 되어야 합니다. 그럼 혹시 약 이외에 도움이 되는 치료법 같은 게 있을까요? 약물 치료와 생활 습관 관리 외에도 그 만성기침의 원인과 상태에 따라서 도움이 되는 치료 방법이 있는데요. 예를 들어 비염이라든지 천식 같은 알레르기 질환이 원인인 경우에는 알레르기 면역 치료를 시행해 볼 수 있고요. 또 기침이 오래 지속되면서 신경이 예민해진 그런 기침 과민 증후군에서는 기침 완화 행동 치료가 도움이 될 수 있습니다. 기침이 올라올 때 깊게 숨을 들이마시고 천천히 내쉰다든지 성대를 자극하지 않는 복식 호흡을 습관화하는 방법도 도움이 될 거고요. 그리고 헛기침을 반복하는 습관을 스스로 인식하고 의도적으로 이렇게 기침을 참는 훈련을 하는 것도 큰 도움이 됩니다.